నగర్ ఎగ్జిట్ కమాన్ నియర్ బై బాచ్పల్లిలో గేటెడ్ కమ్యూనిటీ ప్రాజెక్ట్ లో 2 and 3 BHK ఫ్లాట్స్ రెడీ టు మూవ్ ఇన్ కండిషన్ లో సేల్ కి అవైలబుల్ ఉన్నాయి. ప్రాజెక్ట్ చుట్టుపక్కల 2000+ ఏకర్స్ గ్రీనరీ ఉంటుంది. పొల్యూషన్ కు దూరంగా ఉండాలి, నేచర్ కి దగ్గరగా ఉండాలి, హెల్త్ మంచిగా ఉండాలి అని అనుకునే వాళ్ళకి ప్రాజెక్ట్ ఒక బెస్ట్ చాయిస్. ఈజీ RERA అప్రూవల్ తో 0.52 ఏకర్స్ లో బేస్మెంట్స్, Stilt ప్లస్ 12 ఫ్లోర్స్ అపార్ట్మెంట్, 85 SFT లో 2 BHK, 1592 SFT నుంచి 2200 SFT వరకు 3 BHK ఫ్లాట్ సేల్ కి అవైలబుల్ ఉన్నాయి. 100% వాస్తుతో 66% ఓపెన్ ఏరియా ఇస్తున్నారు. 7800 SFT లో బోస్ విత్ ఇంటర్నేషనల్ స్టాండర్డ్స్, స్విమ్మింగ్ పూల్, మల్టీపర్పస్ హాల్, రెస్ట్ రూమ్స్, స్పా, సలూన్, అవుట్డోర్ జిమ్, ప్లే ఏరియా, చాలా ఫెసిలిటీస్ ప్రొవైడ్ చేస్తున్నారు. నియర్ బై ఇంటర్నేషనల్ స్కూల్స్, హాస్పిటల్స్ చాలానే ఉన్నాయి. ఇంటికి 20 minutes డ్రైవ్, టెక్ సిటీకి 45 minutes డ్రైవ్. అపార్ట్మెంట్ లో సుపీరియర్ ఎలక్ట్రికల్ అండ్ ప్లంబింగ్ డిజైన్ తో పాటు బెస్ట్ వాటర్ ప్రూఫింగ్ ఇచ్చారు. బాల్కనీస్ లగ్జరీగా, పక్కలంతా లష్ గ్రీనరీతో, వెంటిలేషన్ తో బ్యూటిఫుల్ వ్యూస్ ఉంటాయి. సరౌండింగ్స్ హై రైజ్ ప్రాజెక్ట్స్ అసలు రావు. అపార్ట్మెంట్ నుంచి 2 minutes వాకబుల్ టు గండి మైసమ్మ రోడ్. ప్రైస్ పర్ SFT 5800, 5 lakhs amenities extra.